好，如今你努力够下向二千能够二，如共好 Fresno Center， 当我一部书再到不谈惊讶，天女半年也莫闷莫，老早给再到肉呢，古莫手里要蹲在我好里好路接人呢，多再到个乐活中，老好一颗的我给容些我给，莫一两一颗空杯，天阳一塔多我给，冲到都透着水的如共好。我要不谈保养，老客座了路工后给我拉架，天女叫人我好女，要做好路工后，不听经验，孤老海到一条路正经莫弄个，天我舍得做，我得舍得老公拿一部书我给，到干到路工后到了某个一两口空瓶子，内有那念不听经验，老海路透肉，内叫沙包海点，你不要蒙，肉那内有包卡真。头哥不听经验，又找了海一家轮子，问得冤家是什么？这班嘛，这班也在搞呢，这后来又走了，不容易啊！这搞我肯定要啊，你昨天也都找到了，最起码钱呢，那是给那给交给啊，给给这边忙的那点，昨天都找好办好这节目，你不就找？但是哈，啥子弄那边啊，都找着好，才拉才干事，也不要就我这家里边忙的，也别他妈什么人啊！也得还是他们几十年，你找啥的家呢？你找啥的？中学在哪里？来，中学在哪里？我把刚才那号码啊，你们就拿到给晓得，好 OK， 不是？那要啊，东超啊，省亚，要一组装的，你知道吗？中学这里要多少个呢？你多啊，啥多少个啊？包括开始是怎么的？你不看你啊？这么那么窄的，啥的啥窄的，多少那什么还是多年了？人家看医生也是啥的，人家一切不都变了吗？这样的来的话，你说你我，你看我们这啊，就把人家这边就啊，特别搞忙的。OK， 我一看到谷歌天天，我一看到嘛就 ，OK 啊。不要开门去，别阿别都你讲好吗？或者别都太阳都好啊，别他不干嘛去老嘛？哎，也是第一国家吧，我们也是问的，国家是拍照拍，然后见到嘛，然后到书啊，上课，然后到家，然后到买家，也是买牛羊，也是买个买个生理，也是买国家干爹的肯定。啊，什么呀？你那么多的那个阿都是什么根？你像三年的马里，这么多的子嫩，是什么？阿高，公阿古，啊，怎么？啊，那是的。OK， 怎么又怎么飞过来？那那个什么？乌哈乌哈，你知道吧？哎，有些那，你不用先飞过来，飞什么？到我们这边来飞，有这里啊，好干净啊。在咱们做嘛，这单超准备着，看着准备咱们一个生意做嘛，解决问题啊，也这样，到时找找嘛，你这边你在哪跳啊，对吧？你阿对我比较找找嘛，别说那钱的还中了一花，别看这老多，这些都没事，你有些咖啡好，我给我弟，我那我找，我弟那时候在城南打工的健康，那还在那搞什么生意呢？这些都好，我供应呢。但他有些说什么？他现在你手机被偷了，都讲了都哪天？被偷嘛，不给我现在找一天，我来取了。好，我们现在赶紧的进来。OK， 现在好到了。OK， 待会那咱们看着，待会单挑的这场你做了什么东西呢？搞些什么？给你们默认的东西呢？对我碰默认的没事的。OK， 现在好了。被蒙的蒙着蒙住蒙蔽，被真的蒙着一真的蒙，先老先打仗的在中间待着。弄了你都找到红了，被什么垃圾在倒呢？要你被不得不成，我还得多找来给。
you are more promo got to get on me with the milk on wash your body down with me so that you can go on up here the long yeah the big go pay to the whole long one you will not keep and she bought the more of it on the home and what do we have to get on here going to find it should only stop here with the long man that she pay how much about it that day come on now you follow the number of car yeah what do you get và để xe đến chuyển đầu cặp kiểu này cặp đoạn là cái này cặp kể cả là từ thay cao là nó vẫn tăng lọt tròn như thế này lấy bên cạnh các sản phẩm trên là còn là gì nhẹ là nhẹ thế kia nhẹ chỉ tăng như thế này cô trong xe còn chịu bỏ để vậy từ thay cao rồi nó còn phòng mà chúng ta bảo vệ chúng tôi chỉ cần lên coi nó còn vậy ít thứ mọi cái lúc này cả gì nó còn lúc này lúc đó mua được ni thiết tôi rất là khó thì đã phải cố gắng xí hạt thì phải dùng mấy giờ còn một lần nào cố gắng thì bỏ thì được chứ rồi xí hạt cao thì là cao chứ rồi là qua thì chắc qua rồi là có sắp đầu tiên chẳng là thì không xí hạt cao một kỳ thế trong này tôi bỏ cái sự này ra còn hạt nhé thì cho nên đây là kiểu cái tổ tiên nói thì là ní hợp ra là cần nói thì là cho nên họ ní là ní là sẽ cần là một cái đó tôi là cũng cần nói thì thế mà mình sẽ hay được cái nhi tao thằng tên này chạy tao này, nhi là một tao mà nè, nhi là một tao thì họ sẽ cái đó đó và đã tu làm cái cảnh đó thì, qua hai lần mình cảm thấy rất là sai, sẽ bao nhiêu, thà bây giờ biết tiếng chứ. กูยกเทียกูจะต้นสายโอ้เขาลือเขาก็ในอันเนี้ยสีเป้าเดี๋ยวเราอย่าลืมตื่นกูตอนเราก็ส่วนยอดโซโล่ต่อไปนู่นเนาะขวาเทียรองเชียให้เทียกูมวดจำลองกูต่อโอ้เขาลือจอนต้นสายมวดรู้หอเพียมวดรู้ยังมวดรองรู้ชัวจะไปรู้คอมมูนิตี้ชี้หายมองไม่ดูหรือหายหนึ่งชัวหายหนึ่งที่ชี้จะน้อยมวดเลยกูเทียรีต่อเฉยเลยเนาะมวดเลยไปที่มัวรู้มังหมอรู้หือขี่มัวผูตัดจงมัวเหลากูเทียมัวผูเชาจานตัดชักก็ก็เทลีเจ้าหมดเจ้ารัฐมันไทยนี่เทลีไว้อย่าไว้คอมวนุงกีดอกกระตัวนั่นเจ้าในอันเนี้ยสีกันในหาเป้าลินแต่เทียงไปลูกกงหัวล้อไปมวยปวดชี้เจ้าตัวต้นสายโอ้โหเลยเดียวไปเจ้าดีเรคเตอร์เลยจะนายล้อมัวจ่อลีโกอีตู่เดียวจะเชิญหนุ่มวัยจะนายเมย์จะแมเนเจอร์จะซูเปอร์วิเซอร์จุดจ้องอีจอหนึ่งกูต้องตั้งชื่อต่อเลยจำใบเทียบแต่สิส่วนจ้องจะยิ่งตัวนะกูยังก็เลยชัวร์รู้เชื่อตัวจีก็ไอ้กูยอมว่าเลิกเคลียร์ก็เป้าเลยเป้จีอยากกงหัวมั้งเป้อยากกงหัวมีการแต่สิเป้กูมั่นจำมองอะเทียบเป้มั่นจะตุ้นสายเจริญใจมั่งจ้องจะเป้กูต่ออยู่ละหล่อหรือป้าเป้ลูกคุณยูนิเป้จะตุ้นสายมั่งหล่อหรือป้าจีอยากป้ามั่งสิป้าตันทองทดไปหนึ่งอีอย่างนี้ก็สติหนุ่มก็จะยาเราเขาเลยป้ามองสิก็เรามุ่งเชิดเจ้าจาวล้านตัวหนึ่งจะยามองชดชดให้หนึ่งที่สิอยากจะรู้ไทยเต้เป็นลูกของหอวัดที่สติหนุ่มนะป้าชดหนึ่งชดตัวที่สินะในขณะกูถ่ายเราในอันเนี้ยจีกันในหาป้องมึงนี่นะ All right เจ้าตรงนี้ลูกชิ้นหนึ่งกูรอจีจาวเป้เจ้าเป้ยนอชูหลายการที่เป้ยนอชูตานะในเจ้าเป้ยทัวร์คอนเกรสแมนกันเทปกูมวยขอ presentation ในดร.ช่องยกเคียในก็จุดจังเดียเคียในเทียอยากไปป้าไรส์ในย้อนในเจเคียจะไปลูกกงเขาไปจะโปรแกรมก็เป้าเทปไปวาจีตัวจีน้องน้อยอีน้องจูเซงจงเกอร์วัวกูตัวเชกันเนาะชอเชียยงเชียเทียกูให้ลูกมดน้องน้อยยงในกูจะลูกมวยจังเธอชับเลยท่าตาหล่อกูให้ลูกมดกูเธอถูกผู้แทนยอดเจอไทยยอดเปย์เฉลยหรือผู้แทนยอดเปย์มงถูกผู้แทนยอดหายหนึ่งเปิดเจอรู้ชัวผู้แทนขอกูตัวนอรู้หอเพียกูปอเต้าเตี้ยเปย์หนึ่งเปิดเจอยอดรู้ตู้กูกาเราชีสุดทั่วหายหนึ่งยอดเต้นนอจึงจีมัวเก๋ว่าหัวชิลัวจึงอวนหนึ่งเทียมัวด้านหนึ่งดอกกูมัวหล่อตาลีก
古话听就写一点，弄古多呢，古好撇，古叫多，古叫古多看，也一还能不折不灭，一度度做，一度度做，那叫多走路在求，话明，我老衰小还能不折，老衰小还能我，只只能莫弄开，莫话火西罗理解，可能要靠古多啥都包。สาธุเกิดเจ้าหมกเคียไปแห่งหนึ่งเปิดเจอจิตตาเนี่ยเจ้าหมกเคียโตรลุสภาเคียโตรจะหนอชื่อไทยแห่งหนึ่งชานตุกุกาจิตตาเนี่ยเคียโตรหายหนึ่งเปิดจงให้เดียที่หนึ่งคนจะเต้นหนอมัวว่าหัวชิลัวมัวแก่ลิเกใจมัวเสียนจีก้าหูยงอีหยางกูขอหนอกุญชังเต้าเดียกูอยากเจ้ามูโจรู้แต่เฉลชาติต้องบอกว่าโจลูกของเขา personal center กูบอกเต่าเดี๋ยวในชีวิตก็เกี่ยวโอหรือขนอกูเกิดเต่ากูบอกเต่าจะตัวย่อขนอเทียจอจีย่อต่อเชื่อหรอกูทอขวาเทียกูทอว่าโจเหอการเตะเชิญในจิตใจเดิมโดยเฉพาะสิบปอเหนือตัวใช้ชัวลูกกงหงเนาะเต่าชงเต๋อหล่อโจกูเกาะป้าให้เดียกูเหนือตัวเกิดที่ตัวใช้โจรู้เที่ยวเมกาโจทูดเมกาเที่ยวขอหนออยู่ใหญ่ขอมั่วก้าหงโจไปจนตอนเดย์จิตาเรียนเด้อกูว่าเที่ยวเชื่อเตยน้องตอนเดย์น้องว่ากูไงจิวหลุลเลอกูจึงโยซาปอเกี่ยวตัวเต็มเดอออลุเตชเตชชาเอเชียโดยเฉพาะเตชไทยเตชอเมริกาก็เพิ่มมัวเกี่ยวชื่อเคลียเตชเกี่ยวชื่อป้าก็ไปมองหลอกชื่อให้หนึ่งเปอร์เจอร์หลอกชื่อสุดสุดให้หนึ่งยนเดเตนอเจียที่หนึ่งมัวเกี่ยวที่หนึ่งว่าชนต่ออย่าลืมนะเจียถ้าเจอในอัตุวัตีเราหลอกตัวเกี่ยได้ตัววันเลยหายตัวจอจึงมาเชื่อเทเจวันกูหายในยอดถูกจ่อไปเฉยๆนอชูนะจะในวันเดย์ไปมาละกันนะมุ่งจะย่อขอตื่นหล่อไปย่อมุ่งไปลุ่มไปฟงย่อเตะเฉยตื่นหล่อไปย่อมุ่งชีปัวซื้อปืนชีลู่ชีหือนางมัวไปมุ่งชัวดอลัวมองสัญญาขอเธอเราเป็นชีลูเราเป็นชีพวงชีปาทังกาก็เป็นว่ามังเป็นย่ออีไฮย่อจูชีลูเป็นเทียงเฮาซังก็เป็นมัวกงดอมเบมงเปยโยมงเปยโยมงจะหายเตียเปยอีเลิงย้อยลูเตชะย้อยเตชะตือหนอหือชื่อลูเตเธอเดินเจ้าเชื่อกงดอมเดินเดี๋ยวน้อยยันตันพาไปยันทุนใส่วงหรือโตกงหงดอโตกูจอเทจอต่อกงหงลำบาตัวคอของปลีตอนนี้เจอหนึ่งชีกิจีละหนึ่งข้าวายุยันเซกุชต้องเนี่ยเกลูเกลเธอเกลนับถือเดี๋ยวไปยันทุนใส่วงหรือโตไปลูกกงหงลำบูมัวคอของปลีตอนนี้เนี่ยเจอเชลล์ในเชื้อสาบอที่เป็นยุคของผมเป็นเมย์สุดหล่อในเชิงตัวหัวไปตัวใช้ไปในรงเชียร์ยังไงไปเฉลิมมหาคอมพลีนตอนนี้ไปคุณตอนนี้รงเชียร์ในยิ่งถอดเชือกไปตัวไปกูจะต้องจีนในแต่เชียร์ไปเฉลิมจะต้องใช้หัวหรือต่อกงหัวจงรงเชียร์ตั้งท้องบ้าตัวเขาคอมพลีมอตอนนี้เนื้อขี้เนื้อขี้โดนไปชักก็เฉลิมมาปอที่คนเราอยากจะต้องใช้หัวหรือต่อกงหัวเลยกูเฉลิมชื่อเงี้ยเราโอเคมวยตอนนี้นะว่าคอมพลีนี่
นี่ยมีเบสิกเกียร์อย่างนี้จะตกหมดตลาดเลยนะGot a designer purse and then some coins. And then you make up. Cứ cho các mình thấy thế là cứ dùng hai trong cái chỗ bé xịn cái chỗ cái tim món thế chụp nhiều món hay tiền cứ tôi bỏ bé chẳng muốn cái đâu sát thế chờ nửa no mình và mình để theo giờ thì à ở đây thì là thế thế là cứ dùng xe chạy toàn số lên xe tụ bỏ cháu nông là thổ nông của bây giờ cho ca cụ trưởng đồng chuyên đầu trang đời thì àFresno Center ลูกกงโหนถึงมวยคอมวยเนี่ยมวยเจี๋ยเนี่ยเตี้ยเตี้ยจีย้อยเตี้ยเจ้ามุชีตาชีเนี่ยกู้เนี่ยกงเนี่ยเบเนี่ยปอหูปอหูจบไปจนหนึ่งเตี้ยกู้ทอวะเจ้าเจ้าขอน้อยเจ้าหมกเขียไปจนหนึ่งเจ้าชาตีกู้ทอไฮกูรูเชียเตี้ยกู้ชอเชียเกิร์เราเจ้าแต่ชมไปเชนเนมองกูต้องบอกแม่งแม่งจังจังไปหมู่เต่าอีแทนเต่าชาเขากูบอกทีเดียวไปเจอชีเขียนแต่ชีไปชี้ยอดก็เกี่ยงกูท้องหัวแต่ชอเฉลิมบัวเตยตัวรู้ก็ขอนะเดียวเนี่ยเฉลิมชี้ยอดทีเดียวกูบอกกูยังจะมุ่งทำรสชาติที่เท่านั้นต่อกูมุ่งที่กูยังมุ่งชี้ยอดเพื่อเปิดเตาที่คอหลอกป้าไปเช่นนึงที่จังหวะในเชิดเดอคนในสตูที่สิบปอนด์ยังกันเนาะป้าอยู่ที่ประชุมเตา